వెల్కమ్ టు అవర్ ఛానల్ విఎస్ఎంఎస్ఎస్. ఈరోజు మీకు చెప్పబోయేది వరల్డ్ పెన్ మోటార్, బ్రదర్ మోటార్, శివాలిక్, సంతోష్, ప్రకాష్, శివగంగా. ఓకే ఫ్రెండ్స్, ఈరోజు మొత్తం మీకు మోటార్ గురించి చెప్తున్నాను. ముందుగా మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, ఈ మోటారు మనకు వరల్డ్ అంటుంది. ఈ చైనా మోటార్. ఇది దీనికి వారంటీ ఉండదు, కాకపోతే కొన్ని నడుస్తుంది కొన్ని రోజులు. ఇది కూడా దీంతో పాటు కార్బన్స్ ఇస్తారు, ఇలా బెల్ట్, కార్బన్ క్యాప్స్ ఇస్తారు ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, చూడండి ఇట్లా కార్బన్ క్యాప్ దీనికి ఇస్తారు. ఓకేనా, ఈ మోటార్ అయిపోయింది కదా. మీకు బ్రదర్ గురించి చెప్తాను మళ్ళీ. బ్రదర్ ఇది కూడా బాగుంటుంది. ఇది దీనికన్నా కొంచెం ఇది బెటర్ ఫ్రెండ్స్. ఇది బ్రదర్ మోటార్ అన్నమాట. దీని కూడా అదేవిధంగా సేమ్ కార్బన్స్, వాచర్స్, మళ్ళీ దీనికి రెగ్యులేటర్ సేమ్ మనం చెప్పినట్టు ఈ విధంగా. ఇది కన్నా ఇది బెటర్ మోటార్. ఇది ఇంతకన్నా ఇంకా బ్రాండ్ మోటార్ అంటే ఇది ఫ్రెండ్స్. ఇది శివాలిక్ అంటే చిన్న మోటార్ అన్నమాట. ఇది యాక్చువల్లీ ఇది ఎందుకంటే ఓన్లీ టాప్కి ఫిట్ చేస్తారు అన్నమాట. ఇట్లా ఇది కూడా బాగుంటుంది ఫ్రెండ్స్. ఇది చూడండి, ఇది కూడా స్ట్రాంగ్ ఉంటుంది. ఇది ప్యూర్ కాపర్ అన్నమాట. అంటే మీకు తీసుకోవాలనుకుంటే ఈ మోటార్ తీసుకోండి, బ్రాండెడ్ కావాలంటే. ఒకవేళ శివాలిక్ లేదా రీమా ఉంటుంది మోటార్, రెండు కంపెనీ బాగుంటాయి. ఈ కంపెనీలో తీసుకోండి. ఇది లైఫ్ కూడా బాగా ఇస్తుంది. ఓకే ఫ్రెండ్స్, ఇది కూడా సేమ్ ఎక్సిలేటరు సేమ్ ఇంతే. ఇది కూడా బెల్ట్ ఎగ్జాక్ట్లీ అంతే, సేమ్ అంతే. కాకపోతే ఏంటంటే కొంచెం క్వాలిటీ ఇది బాగుంటుంది, ఇది క్వాలిటీ తక్కువ ఉంటుంది అంతే. ఇది చైనా మోటార్ కాబట్టి దీనికి 6 months వారంటీ ఉంటుంది, దీనికి నో వారంటీ, దీనికి 6 months వారంటీ. ఇంకోటి ఫ్రెండ్స్, ఇది మళ్ళీ ఇళ్ళనే మళ్ళీ పెద్ద మోటార్. ఇది పెద్ద మోటార్ అంటే కార్బన్, ఇది కూడా అన్ని కార్బన్లు ఇస్తాయి. చూడండి ఫ్రెండ్స్, సంతోష్ మోటార్. దీనికి 1 year గ్యారెంటీ ఉంటుంది ఫ్రెండ్స్. ఇది 1 year ఫ్రెండ్స్. కాకపోతే మీకు ఇది మెయిన్ అంటే రెగ్యులేటర్ ఈజ్ నాట్ కవర్డ్. అంటే రెగ్యులేటర్ ఇది ఫ్రెండ్స్. ఇది దీనికి వారంటీ ఉండదు. దీనికి ఓన్లీ మోటార్కే వారంటీ ఉంటుంది. పీస్ టు పీస్ 1 year వారంటీ ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, చూడండి ఇది కూడా బాగుంటుంది. ఇది కూడా సంతోష్ మోటార్ ఆల్రెడీ మనకు ఫిట్ అయ్యి ఉంటుందన్నమాట. దీనికి టేబుల్ ఫిట్ చేయడానికి మనకు చూపిస్తుంది. కూడా ఇలా మనకు ఫిట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఇలా మనం ఫిట్ చేసి మనకు ఇట్లా వేసుకుంటాం మనం. ఈ ఫిట్టింగ్ అదే ఫ్రెండ్స్. ఇది అర్థం ఫ్రెండ్స్, ఇది ఫిట్ చేయడానికి ఇది. ఓకేనా, సంతోష్ మోటార్. ఇది తర్వాత ఇంకోటి ప్రకాష్ అంటే ఇక అన్నిట్లో ఫుల్ బ్రాండ్ అన్నమాట. ఇక కార్బన్లో అంటే అంత ఫుల్ క్వాలిటీ, అంటే హై క్వాలిటీ బాగుంటుంది యాక్చువల్గా. అంటే గుడ్ అండి వెరీ గుడ్ మోటార్ అన్నమాట. చాలా బాగుంటుంది. ఇది మీరు హెవీ వెయిట్ కూడా చాలా హెవీ ఉంటుంది. కంప్లీట్గా ఒరిజినల్ ఉంటుంది. ఇక నాకు తెలిసి ఇంత ఒరిజినల్ మోటార్ నేను కూడా చూడలేదు. మా ఇంట్లో కూడా తీసుకుని ఇదే వాడుతున్నా. దాదాపు 10 years అయితే ఇంతవరకు ఖరాబ్ అవ్వలేదు, అంటే పడవలేదు. చాలా లైఫ్ ఇస్తుంది ఫ్రెండ్స్. ఇది ప్రకాష్. ఓకేనా ఫ్రెండ్స్, ఇది ప్యూర్ కాపర్, ఇది మీడియం కాపర్. ఇది బాగుంటుంది కూడా. అది కంప్లీట్ అల్యూమినియం ఫ్రెండ్స్. ఇవన్నీ ఇది మాత్రం ప్యూర్ కాపర్. ఇది ఇది కూడా కార్బనే. కార్బన్ అంటే ఫస్ట్ లో క్వాలిటీ, దాని తర్వాత కొంచెం హై క్వాలిటీ, తర్వాత ఇంకా హై క్వాలిటీ, తర్వాత ఇంకా వీడియో హై క్వాలిటీ, ఇంకా హైగా లాస్ట్ నాకు తెలిసి ఇది బాగుంటుంది. తర్వాత కార్బన్లెస్ ఫ్రెండ్స్. ఇది కార్బన్లెస్ అంటే దీనికి కార్బన్స్ ఉన్నాయి ఫ్రెండ్స్, చూపిస్తాను. ఫ్రెండ్స్ చూడండి, ఇది కూడా సేమ్ రెగ్యులేటర్ ఇస్తారు ఎట్లానే. మళ్ళీ ఇది మోటార్ చూపిస్తాను, బాగుంటుంది. ఇది కూడా హెవీ అన్నమాట. ఇవి అంటే పెద్ద మిషన్ పనిచేస్తాయి. పెద్ద మిషన్ అంటే TA1 మీకు ఇంతకుముందు చూపించిన పాత వీడియోలో రాల్సన్, జుక్కి ఉంటాయి ఫ్రెండ్స్. ఆ దానికి పనిచేస్తాయి ఫ్రెండ్స్. ఇవి ఇలా ఫుల్ ఇలా ఫిట్ చేసేయాలి మనకు. ఇట్లా వేసుకో ఫ్రెండ్స్. చూడండి, శివగంగా. ఓకే ఫ్రెండ్స్, 1 year గ్యారెంటీ. దీన్ని కూడా సౌండ్ ఏమో అది, ఇది బాగుంటుంది. చూసారా ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, ఇవన్నీ మోటార్సే. మీకు రేపు మళ్ళీ ఇంకో వీడియోలో మోటార్ల వీడియోలు చూపిస్తాను ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్, ఉంటా మరి.